แต่มันได้บอกเลข แล้วก็ย้านไถนาเขาเจ้าย้าน ที่จริงเป็นย้านมันล้ม แต่ว่างวดนี้ก็สิมีอันเทิงอันผีกองเพลกับไหผีแม่นบ่ค่ะ ที่มาสื่อปู่มาบอกปู่ ผีกองเพลนี่เพิ่นมาบอก 23 84 53 54 เนาะจ้า แม่นบ่ค่ะ อันนี้แต่มันมาคู่เดียวเลย 54 53 มันบ่ตรงกันกับเขา แต่ว่าผีในไหนี่บอก 486 มันบ่ครับ 3486 มันเขียนต่อกัน มันเขียนต่อกัน คือยัง ครับ เบอร์รถน่ะ คือยังอันป้ายรถ ครับ ค่ะ 3486 3486 อยู่ไหนี่ ทะเบียนรถนี่ติ เออ ปู่ ที่มัน จ้ะ เนาะ บ่คัก ไปเอง ทีนี้เรื่องมันน่ะ ครับ มันก็เลยได้หลายโต มันผีละคนละโต ผีน่ะ ค่ะ ว่าให้กัน มึงก็บ่เอิ้นกูเด้ ไอ้ชมมันน่ะ ครับ มีแต่ว่ากรรมกาย กรรมกาย กรรมกาย แต่ว่าแปลก ผีสิบอกกันเป็นหัว เอามือใส่กัน มึงแปลว่านี่ 19 อันใดก็จ้ะ มันบอก 19 19 ตัวใหม่นะ 19 ตัวใหม่บอก 19 มันว่าน่ะ อันมึงไปบอกเพิ่นไปเขียนหลวงพ่อนี่ คือบ่บอกกูแท้ ความหมายมัน ความหมายเขา ผีเถียงกัน มึงบ่เอิ้นกู มึงไปอยู่ไส กูเอิ้นมึง กูไปเก็บผักกะแยงอยู่ เอา มันก็บอกให้แม่ มันก็บอก 19 กู 19 กู ค่ะ ผีสมัยก็ดึงแขนหนี ได้แขนไปตัวยืน ตัวนี้กูยัง เบิ่งก็ว่าเป็นตาย้าน ผีเลยแขนขาด หมู่ดึง มัน ไป ดึงมือ มันยืน มันจังเว้าหลายอยู่ ฟังบ่ ค่ะ โอ้ ผีแย่งกันบอกเลขเหรอครับปู่ ผีแย่งกันบอกเลข สรุปแล้วเนาะ ว่าสองอันตัวนี้เนี่ยบ่บอกหมู่ผู้นี้ จ้า มึงไปอยู่ไส กูไปเก็บผักกะแยงอยู่ โอ้ ว่างี้ จ้า สมนี่ก็เลยบอกว่า บอกให้แม่ 19 กู 19 กู ค่ะ บอกว่าแล้วก็ ผมนี่ก็ดึงแขนขาดไป ยืนอยู่ โอ้ ผีเด็กน้อยหรือผีผู้ใหญ่ โอ้ย บ่มันเด็กน้อยเด้ ผู้ใหญ่ล่ะติ เฒ่าใหญ่เป็นตาย้าน แต่บางคนแปดศอก คนแปดศอก ว่าแม่นอันผีเด็กน้อย บัดอยู่กองเพลนี่ จั่ง อยู่กับเด็กน้อยล้วนๆนะ เป็นตาหัวพร้อม เป็นตาฮักพร้อม ค่ะ บ่เป็นตาย้าน แต่อยู่กองเพลเป็นเด็กน้อยเหรอจ้า เบิ่ง อันนี้เขาบอกประจำ อ๋อ อันอยู่กองเพลนี่สิมาบอกปู่ประจำ ประจำ เป็นกองเก่าเนาะปู่เนาะ เก่า อันนี้มันเขาบอกประจำ ค่ะ แต่อันนี้พ่อว่า เฮ้ย ไปต้องไปเอาเลยไปเอา ค่ะ เพิ่น อันนี้ไม่เพิ่นเลยอยากให้ เอาไว้ พาไปเอา เอาสาสิไปขุดเอาอีก โอ้ จ้า เรื่องของมัน มื้อเช้านี่บอกมาหลายกลุ่มหลายบ่อน หมู่จักกันในบ่อนนั่นครับ มาคนละคน ไหนี่เพิ่นบอก 3486 คล้ายๆทะเบียนรถ แต่ว่าตามที่ฟังปู่เว้านี่เนาะ ได้ยินเน้นแต่ 19 นี่ คือว่าจะ ปู่นี่จะเน้น 19 เลยแม่นบ่ค่ะ 19 นี่บ่ เพิ่นไอ้มักผู้เดียว ขึ้นมักผู้เดียว 53 54 ก็ยังบอกเลย โอ้ ปู่มัก 53 54 เออ โอ้ คัน ผู้เดียว ขึ้นมาผู้เดียว 53 54 ก็ยังบอกเลย โอ้ ปู่มัก 53 54 เออ เกิดผู้เดียวเนี่ยนะ ว่ามันผีขึ้นเด้ โอ้ คือ เออ แต่ว่ามันเขียนใส่น่ะ 53 53 54 อันนั้นมาเอา คิดเอา คิดเอา เลขมัก เลขมัก เออ เลขมัก เขาเดียวเขารอ ซุมนี่ผีบอกเบิด โอ้ เลขมัก มันตรงกัน คือผีของตัวนั้นมันเขียนใส่ให้ ทั้งของเป็นคนละหน้าแล้ว 32 กับ 84 ตัวนี่ผู้หญิงนิดหน่อยน่ะ ไม่เขียนใส่กลาง เป็นเด็กน้อยป่ะจ้า เด็กน้อย ผีเด็กน้อย แต่ว่าเห็น ผมก็เห็นนี่แหละ เพิ่นหัวขวัญบ่ปู่ ผีเด็กน้อย อยู่ ไว้มันหัวมักหยอกนี่เนาะ มักหยอก ยังเว้าอยู่ ปู่ไป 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 เป็นสู่เห็นได้คือเอามือขึ้นจังซี่ ไปเห็นอยู่พุ้นก็เอามือขึ้นจังซี่ ปู่ไป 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 คือเด็กหัวมันขออยู่ เพิ่นสิเอิ้นปู่นี่ว่าปู่ไป ปู่ไป แต่ก็แปลกเนาะ มันบ่แม่นชื่อปู่เนาะ มัน โอ้ กูได้จื่อไว้ซั่นน่ะ มันนั่งคิดว่า แสดงว่า บ่นำบ่นำ สูบ่นำกูก็ กูแต่ว่าถ้ากูรู้จักชื่อกูเฮาหัว เออ ดีเด้ กุมารน้อยปู่ เป็นตาฮัก บัดนี้ชุดที่ว่าอัน ฝันว่าเห็นพระอินทร์บ่ค่ะ โอ้ย พระอินทร์ ที่ว่าผีมาฟ้อนน่ะ ช่วงนั้นมันยังบ่ได้กล่องอันนี้ ยังบ่ทันได้อันบ่ บ่ได้ เพิ่นมาเพิ่นบอกจังได๋ปู่ มาบอกนะว่าสิมาเยี่ยม ว่าสิมาเล่นนำ มาเว้านำ เป็นหยังคือว่าพระอินทร์ ก็ตัวแหล่ๆ ก็สิว่าพระอินทร์ สีนั้น อันจำได้สีเท่านั้น ฝันบ่ปู่ ฝันก็เห็น เอ๊ะ นี่บ่เขาจะว่าพระอินทร์ ผีมาฟ้อนนำบ่ มาฟ้อน นั่งฟ้อน บ่ได้แท้ ผีสิมาอยู่นำ อันนี้ก็บ่คาดคือสิได้เลยนะ ครับ อันนี้บ่หายนี่บ่คาด เออ บ่คิดว่าสิได้ บ่คาด ได้มาจังใดนี่ปู่ ได้มาจังใดปู่ เอาก็จะไปเข้าฝันเขาเจ้า เขาเจ้าย้าน อันฝันน่ะ มื้อนั้นน่ะพากันไปหาแล้ว ไปได้ก๊อกน้ำมา แต่ว่าช่วงนี้ปีนี้ปุ๊บได้ก็ว่าไปหาจัน จันเรื่องผีเราบ่ย้านดอก ครับ ผู้ใดว่าเขาบ่ย้านผี เอาผูกคอตายอยู่หน้าวัดหนองอะ นั่งสร้าง ไปเอาเชือกไม้ข่อย มันเชือกเข็มขัดมัน เอาไปใส่มูลนิธิเอาไป ไปให้เขาอย่าง ไปอย่ามาขอเลข แลกอยู่ที่แลกยัน แต่ว่า มันแปลกที่สุด งวดนี้สังเกตเบิ่งคนมื้อนี้ จ้า สังเกตเบิ่งคนมื้อนี้ นั่งเว้าตั้งแต่ 6 นาฬิกาเฮาบัดนี้ มันบ่ลุกจากที่ โอ้ คนมาหาหลาย โอ้ หมดมื้อเลย มันสิหนีได้บ่ ก็จะเข้ายังมาขึ้น เพิ่นมาสะเดาะเคราะห์ นำ มาสะเดาะเคราะห์มา อันนี้ล่ะ มาเลี้ยงผีก็มีบ่ปู่ มาเลี้ยงผีก็มี เอามาเฮ็ดพิธี หลายสิ่งหลายอย่างอยู่ สำหรับคนมีเคราะห์อันบ่ค่ะ คนมีเคราะห์ เสียเคราะห์ สะเดาะเคราะห์ จั่งหลวงพ่อนี่เพิ่นก็อยู่วัด ผู้เพิ่นตายแล้ว 5 วัน เป็นเจ้าว่า เพิ่นเป็นบู๊ คันภาษาบ้านเฮาน่ะ ผีที่กินเพิ่นนั่นแหละ โอ้ โอ้ มันบ่ให้เพิ่นย้านเด้ เนี่ยเพิ่น มันคือเว้าเล่นคือตั๋วกันนะ ผีสิกิน เขาเจ้าเลยว่าให้จั่นจั่นไปแล้วค่อยเว้า บ่ตั๋วหมู่ ถ้าเว้าบ่ไปแล้วไปเฮ็ดโลด แล้วว่านี่ล่ะ มื้อนี้ก็สิเสียเคราะห์สู่ขวัญให้เพิ่น หลวงพ่อ เอ้า สิว่าเลย ของขอลืมชื่อเจ้าแล้วว่าเนี่ย คืออีหลีแหม ปู่ สุพจน์บ่ คือสุพัฒน์ โอ้ บ่เป็นหยัง พระอธิการสุพจน์ เออ นั่นล่ะ อันผีสิกินนี่มันเป็นอาการจั่งใดปู่ ไปบิณฑบาตเป็นวูบ คนดีๆอยู่น่ะ โอ้ เป็นลมไปเลย บ่ป่วย นิ่ง นิ่ง นิ่งกับลมเบี้ยว โอ้ อาการวูบ เว้าง่าย ๆ โบราณว่าผีหักคอกิน โอ้ ผีหักคอ อันตายแล้วเบิ่งคันคอแหละ ปู่ก็ตั้งใจไปขอ ครับ กะวงเล็บเลขอย่างคักเลยนะปู่ บ่แต่